హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మనమైతే బ్రీడర్ పుంజులను ఎందుకు మారవాలి అనే అంశం గురించి మాట్లాడుకుందాం. ఫ్రెండ్స్, చూడండి, ఈ వీడియో మనకు కనబడుతుంది. ఇమేజ్లో రేపు దిగబోయే డ్రాలో మనకి ఇవి 3 ఫస్ట్, సెకండ్, థర్డ్ ప్లేస్ల కింద ఇవ్వబడుతూ ఉంటాయి. రేపు సాయంత్రం 5 గంటలకైతే మనం లైవ్ ద్వారా డ్రా తీయడం జరుగుతూ ఉంటుంది. ఫ్రెండ్స్, వీడియోలోకి వెళ్ళే ముందు అయితే కొత్త మన ఛానల్ చూసే వారు ఉన్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. ఇక డౌట్స్ ఉంటే వీడియో అయిపోయిన తర్వాత కామెంట్లో తెలియపరచండి. ఫ్రెండ్స్, గమనించండి, ఇక్కడ ఉష్క మీద ఉన్న పుంజు మనం దీన్ని బ్రీడర్గా సెలెక్ట్ చేసుకుంటా ఉన్నాము. ఇంతకుముందు మనకు గోల్డ్ అబ్రాస్ మనకు బ్రీడర్గా ఉండేది. దాని వయసు వచ్చి మనకు సంవత్సరం దాటిపోయింది. ఎప్పటికీ ఒకే బ్రీడర్ ఉన్నట్లయితే ఉపయోగాలు ఏంటి, నష్టాలు ఏంటి మనం తెలుసుకోవాలి. ఫ్రెండ్స్, గమనించండి, ఒకే బ్రీడర్ ఎప్పటికీ వాడితే మనకు వచ్చే అవుట్పుట్ పిల్లలు ఏవైతే ఉంటాయో అవి వీక్ అవుతూ ఉంటాయి, క్వాలిటీ అనేది పడిపోతూ ఉంటుంది. మనము అనుకున్న గ్రోత్ రాకపోవచ్చు, వాటికి వ్యాధులు అనేవి ఎక్కువగా వస్తూ ఉంటాయి. కాబట్టి మనము అప్పుడప్పుడు బ్రీడర్ను పక్క పెట్టి మళ్ళీ వేరే బ్రీడర్ మారుతూ ఉండాలి. అలా మారడం వలన, మార్చుకోవడం వలన పిల్లల క్వాలిటీ బాగుంటూ ఉంటుంది. ఒక్కొక్క పుంజుకు ఒక్కొక్క విధమైన ఫైటింగ్ స్కిల్స్ ఉంటూ ఉంటాయి, టెంపర్మెంట్ ఉంటూ ఉంటుంది. మనం బ్రీడర్ మార్చినప్పుడు వాటి యొక్క లక్షణాలు మనకు అత్యధికంగా వస్తూ ఉంటాయి. బ్రీడర్ బాగున్న కొద్దీ మనకు మార్చడం వలన దాని హ్యూమన్ క్వాలిటీ బాగుండి అవుట్పుట్ పిల్లలు బాగా వస్తూ ఉంటాయి. వ్యాధి నిరోధక శక్తి పెరుగుతూ ఉంటుంది. కొంతవరకు రోగాలను తట్టుకుంటూ ఉంటాయి. ఒక్కొక్క పుంజు ఒక విధమైన ఫైటింగ్ కలిగి ఉంటుంది. కాబట్టి లక్షణాలను ఇక్కడ బ్రీడర్ మార్చడం వలన మనకు అలాంటి లక్షణాలు మనం కలిగి ఉంటాము. అప్పుడు మనకు వచ్చే పిల్లలు కూడా బాగుంటూ ఉంటాయి. కలర్ పరంగా, దాని యొక్క టెంపర్మెంట్ పరంగా, ఆరోగ్యపరంగా అన్నీ కూడా మనకు అనుకూలంగా ఉంటూ ఉంటాయి. అందుకని చెప్పి మనమైతే బ్రీడర్లను మారుస్తూ ఉండాలి. ఒక 6 నెలలు ఒక బ్రీడర్ని పక్క పెట్టి మళ్ళీ ఒక 6 నెలల తర్వాత మళ్ళీ ఇంకో బ్రీడర్ మారుస్తూ ఉండాలి. ఇది మార్చడం వలన మన క్వాలిటీ బాగుంటూ ఉంటుంది, పిల్లలు బాగుంటూ ఉంటాయి, ఆరోగ్యంగా ఉంటూ ఉంటాయి, మంచి బ్రీడింగ్ కలిగి మనము మన యొక్క కోళ్ళు అభివృద్ధి చెందుతూ ఉంటాయి, వ్యాధి నిరోధక శక్తిని తట్టుకుంటూ ఉంటుంది. కాబట్టి ఫ్రెండ్స్, గమనించండి, కొత్త మన ఛానల్ చూసేవారు ఉన్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. ఇంకా డౌట్స్ ఉంటే కామెంట్లో తెలియపరచండి. ఫ్రెండ్స్, ఇప్పటికీ అవకాశం ఉన్నవారు అయితే మీరైతే పాల్గొనవచ్చు. రేపు సాయంత్రం మనం డ్రా ద్వారా లక్కీ డ్రా తీయడం జరుగుతూ ఉంటుంది, సాయంత్రం 5 గంటలకి. ఓకే ఫ్రెండ్స్.